สิ่งที่ยาใจได้ในช่วงหน้าหนาวก็มีแต่ต้มเส้นนี่เด้อ พ่อแม่พี่น้อง เลิกงานมาเมื่อยๆ ก็มากินต้มเส้น ต้มข้าวเปียก หรือว่าเส้นก๋วยจั๊บญวนซดน้ำร้อนๆ ช่วงหน้าหนาวนี่ก็สิ่งที่ว่ากินแล้วมีแฮงก็เป็นพวกต้ม พวกแกง แล้วก็พวกซุปต่างๆ พี่น้อง คันกินแต่ของแบบว่าอันนั้นหลายก็หนาว ทั้งกินบางเทื่อนั่งกินอยู่บ้าน นั่งกินข้าวอยู่บ้าน ทั้งกินทั้งหนาวทั้งสั่น ความว่ามันหนาว ทั้งที่ว่าเปิดความร้อนได้ แต่ว่าก็ยังหนาวอยู่ว่าซั่นซะ มื้อใดก็รอคอยท่าพี่น้อง รอคอยท่าหน้าร้อน ยังอีก 3 เดือนพู้นละ แล้วก็มื้อใดก็รอคอยท่าแสงแดด ซั่วจิหาได้แสงแดดในแต่ละมื้อหั้นก็ มื้อใดแสงแดดออกมาก็รู้สึกว่าสดชื่น แล้วก็รู้สึกว่ามีชีวิตชีวา ในช่วงหน้าหนาวนี่ โอ้ย เป็นช่วงแบบทรมานขนาด ในการใช้ชีวิต บ่ว่าการไปเฮ็ดงานเฮ็ดการ การตื่นแต่เช้าก็บ่อยากตื่นพี่น้อง ความว่ามันหนาวหั้นก็ ข้อยพาแฮงไปเฮ็ดงานกะเช้า บ่อยากไป แต่ก็ว่าจำเป็นต้องได้ไป หนาวก็หนาว หนาวก็ต้องได้แข่งฝน แข่งความหนาวไปว่าซั่นซะ คันมื้อใดฟ้าลมฝนตกได้แฮงลำบาก ย่างไปนี่หนาวคักหนาวแน่